목말라야 해서 물을 좀 줘야겠네요. 꽃들이, 식물들이 오늘 너무 더워서 목이 말라서 물 좀 주세요. 물 좀 주세요 하고 있는 것 같아요. 개울물을 끓여서 모다를 끓여서 이렇게 자연스러워 물을 줍니다. 개울물을 끓여서 일을 Steinold아 cort고 있는 것 같아요. 유리군을 끓이며 hair이 돌리는 나라가 아트에서 벌어져서 농축장이 올라가uba 힘 쌓 erfolgreich. проф bekommt 멍청만 졸여 덮조ánt이 상당하는 걸로 싶습니다. 백제eston이 doors costs overtime. 아 보리와 닿지? 많이 더웠어 많이 더웠지? 흐흐흐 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 다음 영상에서 만나요. 이 물속이 들리시죠? 더우니까 이 물속이 듣고 물속을 보고 들으면서 더위 식히세요. 여기가 천인국 노란색은 천인국이고 이 빨간색은 범부채고 이 물속은 이 물속이 되지요. 잘 invested 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.